హాయ్ ఫ్రెండ్స్, నేను మీ భూలక్ష్మిని. మాకు రొయ్యల చెరువులు ఉన్నాయి. అవి ఉద్యోగాలు ఖాళీగా ఉన్నాయి. మీకెవరికన్నా కావాలంటే మెసేజ్ పెట్టండి. చెరువులలో నీళ్లు పోసే చెరువులలో నీళ్లు పోసి రొయ్యల్ని శుభ్రంగా నీట్గా కడిగి వాటి కాడ కాపలా ఉండాలా, వాటికి మేత వేయాల. అది అంతవరకే చూసుకుంటే చాలు. మీకు ఎవరికన్నా కావాలంటే అదే కామెంట్ బాక్స్లో కామెంట్ పెట్టండి. నేను తర్వాత స్క్రీన్ మీద నెంబర్ ఇస్తాను, దాన్ని కాంటాక్ట్ కండి. సరేనా? బాయ్, ఉంటాను.